สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟัง เจ๊ตากราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ที่เข้ามาเป็นกำลังแรงใจในช่องเจ๊ตาเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นมื้อนี้วันที่ 3 ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ เป็นวันพุธเนาะมื้อนี้ เห็นอยู่นี่ประวัติมาดามคำนวณค่ะ ดารามาดาม ดาราคนสวย รวยน้ำใจ ประวัติของเพิ่นค่ะ วันที่ 1 105 สามตัวบน 41 เพิ่นเข้าไปศูนย์ตัวเดียวเนาะ สองตัวมาหนึ่งตัวค่ะ มาดามคนสวยรวยน้ำใจ มาเบิ่งประวัติเพิ่นจักหน่อย 28 เข้าไป 97 เนาะค่ะ ไปเบิ่งสามงวดค่ะ เข้าไปสองงวดติดเด้อค่ะ มาดามคนสวยรวยน้ำใจ มาตามใหม่ไปต่อค่ะ เอฟซีเตรียมแคปหน้าจอ เอฟซีของมาดามคำนวณ ของเพิ่นเข้าไปติดสองงวดสามงวดเด้อค่ะ งวดวันที่ 1 เข้าไปแต่ศูนย์เนาะ สองงวดติดสองตัว มาดามคำนวณค่ะ มาดามคำนวณ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวสี่หางค่ะ 93 95 13 15 เบิ้ล 33 55 ค่ะ สามตัวสามหาง 395 315 335 ค่ะ วิ่งรูดเพิ่นเด่นตัวเดียวค่ะ เด่น 3 รอง 5 สองตัวเน้น 93 กับ 95 ค่ะ สามตัว 395 เน้นหางเดียวค่ะ ดารามาดาม มาดามคำนวณค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ โดยดีเสมอมา มาดามคำนวณ คนสวยรวยน้ำใจ คลิปนี้จะมีสี่เซียนเด้อค่ะ จะมีมาดามคำนวณ สี่เซียนดัง สี่เซียนดังค่ะ ในคลิปนี้ มาดามคำนวณเลขมีที่มา ช.ชัยชาญ เลขลับนางฟ้าค่ะ เลขลับนางฟ้า สี่เซียนดังค่ะ ชอบของผู้ใดกะถ่าจัดของผู้นั้นเนาะค่ะ พี่น้องเอฟซีเพิ่น เอฟซีมักของผู้ใดจัดของผู้นั้น เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะ เลขมีที่มาเนาะค่ะ เลขมีที่มา วันที่ 1 ที่ผ่านมาค่ะ 105 สามตัวบน 41 ล่าง เพิ่นเข้าไปวิ่งรูดตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ เลขมีที่มา เจ๊ตาเบิ่งสองงวดเด้อค่ะ คลิปนี้ เลขมีที่มา เข้าไปอยู่ค่ะ วันที่ 28 มาตามต่อไปใหม่ คลิปนี้สองงวดค่ะ ประวัติของสี่เซียนดัง ชัดเจนที่เจ๊ตาให้เบิ่งเนาะค่ะ วันที่ 3 ค่ะ มาแล้วเลขมีที่มา ลาวพัฒนาวิ่งรูดเพิ่นให้มา 4 กับ 5 สองตัวสี่หางค่ะ 49 40 59 50 เบิ้ล 44 กับ 55 สามตัวสามหาง 459 450 ค่ะ 445 วิ่งรูดเด่น 5 ค่ะ เด่น 5 ตัวเดียว วงกลมให้ตัวเดียว รอง 4 เน้นสองหาง 59 กับ 50 ค่ะ สามตัวเน้นหางเดียว 459 เลขมีที่มา ใครจะตามต่อ แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่าน พิจารณาเอาค่ะพี่น้อง เลขมีที่มา เอฟซีเพิ่นเป็นจั่งใดแหน่ ตามต่อกับแคปหน้าจอเนาะค่ะ เอาที่เฮาชอบเฮามักเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ ไปต่อ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ ช.เชษชัยเพิ่นก็เข้าไป สองตัวมาหนึ่งตัวเนาะค่ะ วันที่ 1 เนาะ ช.เชษชัย 105 สามตัวบน 41 ล่างค่ะ วิ่งรูดเพิ่นเข้าไปตัวหนึ่ง เข้าไป 4 ตัวเดียว สายวิ่งสายรูด ยังถือว่าบ่หลุดเนาะค่ะ สองตัวมาหนึ่งตัว วันที่ 28 เพิ่นเข้าไป 16 ตรงๆ ค่ะ เข้าไปอยู่ มาอยู่ สองงวดก็เข้าหนึ่งงวดเนาะค่ะพี่น้อง ชัดเจนประวัติ คนละสองงวดค่ะ สี่เซียนดังนี่ สองงวด เจ๊ตาให้เบิ่ง เอามาตามใหม่มื้อนี้ เป็นมื้อใหม่แล้วค่ะ วันที่ 3 ของวันพุธ เป็นวันใหม่เนาะ เป็นวันใหม่แล้ว 2 ทุ่มครึ่ง ลาวพัฒนาออกมื้อนี้ วิ่งรูดค่ะ ช.เชษชัยเพิ่นให้มา 5 กับ 7 สองตัวสี่หางค่ะ 59 50 79 70 เบิ้ล 55 กับ 77 สามตัวสามหางค่ะ 579 570 557 วิ่งรูดเพิ่น เด่น 7 ตัวเดียว เด่นเน้นให้ตัวเดียว รอง 5 ค่ะ สองหาง 79 70 สามตัวสองหางค่ะ 579 570 ไผจะตามต่อกับ ช.เชษชัยค่ะ แคปหน้าจอ แล้วไปต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณ ช.เชษชัยค่ะ ที่ให้แนวทางมาวางทางช่อง หนุ่มน้อยหน้ามนคนรูปหล่อ ไปต่อค่ะ เลขลับนางฟ้า เลขลับนางฟ้า วันที่ 1 ที่ผ่านมาค่ะ เอฟซี เลขลับนางฟ้าเป็นจั่งใด สายวิ่งสายรูด เข้าไปตัวหนึ่งเนาะค่ะ วิ่ง 5 105 บนสามตัว 41 ล่างค่ะ เพิ่นเข้าไปตัวเดียว วิ่งรูด สายวิ่งสายรูดของลับนางฟ้า มีไผตามเพิ่นบ่คะ คันตามคันโชคคันได้ก็ดีใจนำเนาะพี่น้อง แนวทาง ผู้เพิ่นเข้ามาติดตาม สองงวดค่ะ หลุดไปเนาะ สองตัวไม่เดิน จับคู่บ่เข้า เลขลับนางฟ้า เฮาก็มาไปต่อไปใหม่กับเพิ่นเนาะค่ะ ครับ ขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขลับนางฟ้า เลขลับนางฟ้าลาวพัฒนาวันที่ 3 วิ่งรูดค่ะ เพิ่นให้มา วันใหม่แล้วเด้อพี่น้อง แคปหน้าจอเด้อ ไผจะไปกับลับนางฟ้า วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 8 สองตัวสี่หาง 62 64 82 84 เบิ้ล 88 66 88 ค่ะ สามตัวสามหาง 682 684 668 วิ่งรูดเด่น เด่น 8 ตัวเดียวค่ะ วงกลมให้ตัวเดียว 8 รอง 6 ค่ะพี่น้อง ลับนางฟ้ารอง 6 สองตัวเน้นสองหางค่ะ เน้นที่สองหาง 82 กับ 84 สามตัวค่ะ สามตัวเน้นให้หางเดียวค่ะ เน้นหางเดียว 684 เอา เอฟซี เลขลับนางฟ้าแคปหน้าจอค่ะ ไผจะไปต่อ ตามต่อมื้อแลง 2 ทุ่มครึ่ง ลับนางฟ้าแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อวันที่ 3 เอฟซี ใหม่ที่เข้ามาเพิ่งมาเห็นเนาะพี่น้อง เพิ่งมาเห็น ถ้าเพิ่นผ่านเข้ามาพ้อคลิปเจ๊ตา ช่องเจ๊ตาพารวยเนาะ ยังบ่ทันกดติดตามก็ฝากกดติดตาม กดไลค์กดแชร์ค่ะ ให้กำลังใจเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามากดหัวใจให้ มาคอมเมนต์ มาให้พลังบวกให้เจ๊ตาเนาะ ให้มีกำลังวางแนวทางอีกต่อไปเนาะพี่น้อง กำลังใจสำคัญที่สุดเนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับคลิปนี้ให้โชคดีกันมื้อแลงทุกคน กับลาวพัฒนา 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน ดูแลสุขภาพกันให้ดีค่ะ หนาว หนาว หนาวมาแล้วเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ